한솥 푹 끓여서 꽉 먹어주면 제 첫 미역국은 초등학교 4학년 엄마의 생신 때였어요. 설 명절 다음날이 어머니 생신이라 항상 가족끼리 시간 보냈는데 엄마 생신상을 차려드리고 싶어서 언니랑 동생이랑 몰래 새벽에 부엌에서 미역국을 만들었어요. 그때 미역 한 봉지 전부 불려놔서 다 먹느라 고생하고 맛이 밍밍해서 슬펐는데 다시 달아낸 마법의 가루가 엄마의 비법 가루라는 걸 알게 되었습니다. 미역이 붓기도 빼주고 화장실 이슈에도 좋다 그래서 다이어트 할 때 꼭 먹어줘야 하는 것 같아요. 국물 끝내준다.